สมรส มาตั๋วอ้ายว่าโสด เจ้าของอยู่ในโหมดมีผัวเนาะ โอ้ย สุดยอด เอา มื้อนี้ครับ เป็นงานบุญเด้อพี่น้องเด้อ เป็นงานบุญ ขอบคุณท่านผู้ใหญ่ทวินนำนะครับ ผู้ประสานงาน ผู้ว่าจ้าง พร้อมคณะกรรมการ ปีแหนกจ้างแล้ว 1 มีนาพ้อกันใหม่ อยู่ให้มันฮอดพุ้นเด้อยายแหลมเจ้า ฮะ อยู่ให้เป็น อยู่ให้ อันนี้เจ้าภาพ นายฮ้อย นายฮ้อย พ้อกันวันที่ 21 บ้านดอนแม่งาม ตำบลหนองหมีเนาะ ไปเด้อพี่น้องเด้อ อีก 2-3 มื้อก็สิหาแนวใหม่ๆ ให้พี่น้องเบิ่ง เนาะ จ่ายเงินเรียบร้อยแล้วแม่พี่น้องครับ บ่ทันได้ฮอดมื้อแม่ สุดยอดอีหลี สปอร์ตอีหลี เจอกันนะครับ บ้านดอนไม้งาม 8 กิโลเมตร มื้อนี้ครับ เป็นงานบุญนะครับ สาวน้อยเพชรบ้านแพงเฮากะสินะครับ เชิญชวนพี่น้องร่วมทำบุญกับทางวัด ไม่ใช่เป็นการเรี่ยไรนะครับ แล้วแต่กำลังศรัทธา อยู่ไสล่ะพระเอก ออกมาไปพระเอกนั่นเด้ เอามา มา เลี้ยงคิวไปหาพี่หาน้อง โดนๆ ได้มาพ้อกันเด้ น้องพี่น้องครับ ด้วยความฮัก ด้วยความคิดฮอด หน้าที่ปีหนปีละเทื่อ ขอบคุณสำหรับหอม หอมแดงกระเทียมนำเด้อ สุดยอดนะครับ เอามาแล้ว พาแอ่ว ย่างซ่าๆ หาเงินเข้าวัดหลายๆ ตัว อีกจักหน่อยก็สิทำการจับฉลากลุ้นรางวัลกันพี่น้องครับ เอา พระเอกฮอนดี้ พระเอกไดมอนด์ ลูกชายอ้ายไหมไทย หัวใจศิลป์ครับ ปีนี้มาอยู่นำสาวน้อยเพชรบ้านแพง น้องไดมอนด์นะครับ ลูกชายพี่ไหมไทย หัวใจศิลป์นะครับ เอา เลี้ยงคิวกันมา นะครับ ร่วมทำบุญกับทางวัดเฮา เอาทำบุญร่วมกันนะพี่น้อง